హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా యువ టెక్ ప్లస్ 575 డిఏ బండి అనమాట. ఈ యొక్క వెహికల్ అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క ప్రైజు, మోడల్, లొకేషన్ డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. కొత్త వెహికల్ కొనాలనే ఆలోచనలో ఉన్న వాళ్ళైతే ఈ వీడియో అనేది చూడండి. లేదన్నా నాకు 20 కానీ 21 కానీ 22 23 వెహికల్స్ ఏమన్నా చూడన్నా, ప్రైజ్ ఎంత ఉన్నా సరే తెచ్చుకుంటామన్నా, మాకు సెకండ్ హ్యాండ్లో వెహికల్ కావాలి, తక్కువ ప్రైస్లో ఉండేటట్టు కూడా చూస్తూ ఉండండి అని అనుకున్న వాళ్ళైతే వీడియో అయితే చూడండి. క్లారిటీగా ఉండే వాళ్ళైతే చూసి వెళ్ళి చెక్ చేసుకోండి. నాకు అసలు ట్రాక్టరే అవసరం లేదన్నా, నేను చూస్తాను ఊరికి అనుకుంటే చూడండి, లైక్ చేయండి, మన ఫ్రెండ్స్ అందరికి కూడా షేర్ చేస్తూ ఉండండి. ఎవరికైనా నచ్చినా సరే వెళ్ళి తెచ్చుకోవడానికి ఈజీగా అయితే ఉంటుంది మన వీడియోస్ అనేది. మన ఛానల్లో ఎందుకు వీడియోస్ అప్లోడ్ చేస్తున్నాను కూడా చాలా మంది అయితే అడుగుతుంటారనమాట. ఊరికి ఎందుకు చేస్తున్నామని కూడా అయితే అడుగుతుంటారు. మన దగ్గర ఉన్న వెహికల్ అనేది 10 మందికి తెలియాలనే ఉద్దేశంతోనే మన ఛానల్లో వీడియోస్ అనేది అప్లోడ్ చేస్తున్నాను అనమాట. ఇది ఏంటంటే పలానా విలేజ్లో ఒక వెహికల్ అమ్ముతున్నారంటే అది ఆంధ్ర కానీ తెలంగాణ కానీ తెలిసే విధంగా మన ఛానల్లో వీడియోస్ అనేది అప్లోడ్ చేస్తున్నాము. ఇది చూసిన వాళ్ళు తొందరగా మీరు కూడా తీసుకోవాలని ఆలోచనలో ఉంటారు. అలాగే అమ్మే వాళ్ళు కూడా తొందరగా అమ్మాలని ఆలోచనలో ఉంటారు. కాబట్టి అదే ఆ యొక్క ట్రాక్టర్ కానీ అమ్ముతున్నామని తెలిసిందంటే చూసే వాళ్ళు వెంటనే వెళ్ళి తెచ్చుకోవడానికి కూడా ఈజీగా అయితే ఉంటుంది. అప్పుడు ఇద్దరికి తొందరగా బెనిఫిట్ అయితే జరుగుతుంది అనమాట. అవతల వాళ్ళకి వెహికల్ దొరుకుతుంది, యువతల వాళ్ళకి తొందరగా అమ్మేమనే ఆలోచన కూడా అయితే వస్తుందన్నమాట. అట్లా అనమాట మన ఛానల్లో వెహికల్స్ అనేది అప్లోడ్ చేస్తున్నాను. మీరు ఎవరైనా సరే రైతులు కానీ తక్కువ ధరలో వెహికల్స్ అమ్మాలనుకున్నా లేదా మంచి వెహికల్ తీసుకోవాలనుకున్నా సరే ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ అనేది పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం జరుగుతుందన్నమాట. చాలా మంది డీలర్స్ దగ్గరికి వెళ్ళి మాట్లాడుతున్నాను, అలాగే షోరూమ్ వాళ్ళతో కూడా మాట్లాడుతున్నమాట. వెహికల్స్ ఏమన్నా తక్కువ ధరలో ఉన్నా కూడా పంపిస్తూ ఉండండి, వీడియో చేద్దాం. తక్కువలో ఉన్నప్పుడు వచ్చి మీ దగ్గర ఉన్న వెహికల్ అనేది కొనడం అయితే జరుగుతుందని కూడా అయితే చెప్తున్నాను. చాలామంది పంపిస్తున్నారు, అలాగే మన ఛానల్ ద్వారా చూసి ఇప్పుడిప్పుడే చాలామంది వస్తున్నారన్నమాట వెహికల్ అమ్మడానికి కూడా. అంటే మన ఛానల్లో జెన్యూన్గా ఉంది కాబట్టి అందరిని నమ్ముతున్నారన్నమాట. వెహికల్ కొనడానికి అయితే ముందుగా అయితే వస్తున్నారు. అలాగే చాలామంది అయితే మధ్యలో కొంతమంది డీలర్స్ ఏం చేస్తున్నారంటే ఓనర్ నెంబర్ డైరెక్ట్గా ఇస్తున్నాను కాబట్టి డీలర్స్ అనేది మాట్లాడుకొని వెళ్ళి తెచ్చుకుంటున్నారు అనమాట రైతుల దగ్గర వెహికల్స్ అనేది. మీరు కొన్నప్పుడు కొద్దిగా నన్ను కూడా గుర్తించాలనే ఉద్దేశంతో అయితే చెప్తున్నాను. అక్కడికే లాస్ట్కి వచ్చేళ్ళకే తీసేస్తున్నారనమాట. అట్లా కాకుండా పూర్తిగా చూసిన వాళ్ళు మన ఛానల్ ద్వారా వెహికల్ తెచ్చుకున్న వాళ్ళు ఒకసారి ఒక మాట అన్న చెప్పండి, మన ఛానల్లో వెహికల్ కొంటున్నామని. ఓకేనా? ఈరోజు మహీంద్రా యువ టెక్ ప్లస్ 575 డిఐ బండి అనమాట. 2022 వెహికల్ అనమాట. 2023లో రిజిస్ట్రేషన్ అయితే జరిగింది. 14% టైర్స్ అయితే ఉన్నాయన్నమాట. 47 హెచ్పి అయితే వస్తుంది, అంటే 47 హెచ్పి ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. ప్రైస్ చూసుకుంటే 6,50,000. మాట్లాడుకుంటే కొద్దిగా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. మీకు ఎవరికైనా సరే ఈ యొక్క వెహికల్ ప్రైస్ ఎక్కువ అనిపించింది అంటే ఒకసారి షోరూంలో కూడా అయితే చెక్ చేసుకోండి. 2023 వెహికల్ 2022 వెహికల్ ఎంతలో ఉందో కనుక్కోండి. నేను చెప్పిన ప్రైస్ కన్నా తక్కువలో వస్తే అక్కడే తెచ్చుకోండి, లేదా ఇంతే సమానంగా ఉందంటే మీరు అదే తీసుకోవడానికి అయితే ట్రై చేయండి, ఇబ్బంది లేదనమాట. కానీ ఒక వెహికల్ తీసుకోవాలనే ఆలోచనలో ఉన్న వాళ్ళు 1కి 2 సార్లు చెక్ చేసుకోండి. అలాగే మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో కూడా చూడండి. మీకు ఎక్కడైనా తక్కువలో వస్తే అక్కడికే వెళ్ళి చెక్ చేసుకోండి, తెచ్చుకోవడానికి అయితే ట్రై చేయండి. ఇది వచ్చేసి ఓనర్ 6,50,000 అయితే చెప్తున్నారన్నమాట. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు, కూర్చొని మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. కాబట్టి లొకేషన్కి వెళ్ళినప్పుడు మొత్తం చెక్ చేసుకోండి. వెహికల్ వచ్చేసి తెలంగాణలో నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలం పక్కన మనకి మల్లిపాలెం అనే విలేజ్ ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. రీడింగ్ చూసుకుంటే 203 గంటలు మాత్రమే తిరిగిందనమాట. తీసుకున్న కానీ నుంచి ఇప్పుడు దాకా 200 గంటలు మాత్రమే తిరిగింది. 2022 డిసెంబర్ ఎండింగ్లో రిజిస్ట్రేషన్ అయితే జరిగింది, అంటే 2023లో రిజిస్ట్రేషన్ అయితే జరిగింది. 2022 డిసెంబర్లో అయితే తీసుకున్నారు. ఎండింగ్ మోడల్ వెహికల్ అనమాట. 2023లో రిజిస్ట్రేషన్ అయితే జరిగింది. కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. మీకు ఎవరికైనా సరే ఈ యొక్క వెహికల్ అవసరం ఉన్నా లేకపోయినా సరే ఒకసారి వీడియో అనేది పూర్తిగా చూసిన తర్వాత మీకు నచ్చితే వెళ్ళి టెస్ట్ డ్రైవ్ చేసుకోండి, నచ్చితేనే తీసుకోండి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇదే వీడియో ఇలా చెప్పాలనుకున్నది నెక్స్ట్ వీడియోలో కలుద్దాం. మీ దగ్గర ఉన్న వెహికల్ కూడా అమ్మాలి అనుకున్న ఆలోచనలో ఉన్న వాళ్ళు ఫొటోస్ డీటెయిల్స్ పంపించండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో.